అందరికీ నమస్కారం. నా పేరు సవీనా. ఇప్పుడు నేను ఈ యెల్లో ఫేస్ ఎలా సాల్వ్ చేయాలో చెప్తాను. ముందు నేను ఒకసారి మళ్ళీ ఈ 2 లేయర్స్ సాల్వ్ చేస్తాను. నా ప్రీవియస్ వీడియోలో నేను ఈ 2 ఎలా సాల్వ్ చేయాలో అని నేర్పించాను కూడా. ప్రీవియస్ వీడియోలో నేను చెప్పాను, మళ్ళీ ఒకసారి మీకు చూపిస్తున్నాను లైట్గా. ఇలా ఎల్లో సెంటర్ పెట్టి ఎడ్జెస్ అన్నీ వైట్ కలర్ తీసుకురావాలి. ఎడ్జెస్కి అటాచ్ ఆరెంజ్ ఉంది ఇక్కడ నాకు. సో ఆరెంజ్ సెంటర్ తెప్పించుకొని 2 టైమ్స్ తిప్పాలి. అలానే అన్ని ఎడ్జెస్కి చేయాలి. సో ఇక్కడ మనకు ప్లస్ వస్తుంది వైట్ కలర్ది. ఇక్కడ వైట్ కలర్ కోసం టాప్ లేయర్ ఎత్తుకాలి. ఇక్కడ వైట్ ఉంది, దానికి అటాచ్ రెడ్. సో రెడ్ సెంటర్ తెస్తున్నాను. ట్రిగర్ ఇక్కడ వైట్ వచ్చింది, అటాచ్ రెడ్ ఉంది. సో ట్రిగర్. అలానే అన్నీ చేస్తున్నాను నేను. సో ఇప్పుడు నాది ఫస్ట్ లేయర్ అయిపోయింది. నేను నాన్ ఎల్లో ఎడ్జెస్ కోసం చూస్తున్నాను. ఇక్కడ ఉన్నట్టు ఇక్కడ ఆరెంజ్ ఉంది, గ్రీన్ సెంటర్ ఉంది. సో ఆరెంజ్ నాకు రైట్ వైపు ఉంది కాబట్టి ఒకసారి టాప్ లేయర్ లెఫ్ట్కి తిప్పాను. ట్రిగర్ చేస్తున్నాను. ఇప్పుడు నేను వైట్ వచ్చింది, తెలిసి ఏం చేయాలి. అలాగే అన్నీ చూసుకోవాలి. సెకండ్ లేయర్ అయిపోయింది. ఇప్పుడు ఈ టాప్ లేయర్ ఎలా చేయాలో నేను మీకు ఇప్పుడు చెప్తున్నాను. సో ఫస్ట్ ఎల్లో లేయర్. ఫస్ట్ మీరు ఇక్కడ ఎల్లో ఉన్నవి ఎలా ఉన్నాయో చూసుకోవాలి ప్లస్ చేయడానికి. సో నాకు ఇది ఒక ఎల్ షేప్లో లాగా వచ్చింది. సో దీన్ని తిప్పుకోవాలి మనం. 12 ఇంకా 9 పొజిషన్స్ క్లాక్ మీద ఉండేటట్టుగా మనం పెట్టుకొని ఇప్పుడు నేను చెప్పే ఆల్గరిథం చేయాలి. F U R U ప్రైమ్ R ప్రైమ్ F ప్రైమ్. సో ఇలానే అంటే పైన ఏ షేప్స్ వచ్చినా మీరు చేసేయచ్చు. ఇప్పుడు నాకు ఒక ప్లస్ వచ్చింది. ఇప్పుడు ఏం చేయాలి అంటే, ప్లస్ వచ్చింది కాబట్టి ఇక్కడ అప్పర్ రైట్ లెఫ్ట్ సైడ్ అప్పర్ రైట్ కార్నర్కి ఎల్లో స్టిక్కర్ తీసుకురావాలి. ఇలా టాప్ లైట్ తిప్పుతూ ఇక్కడ. ఇప్పుడు ఇలా వచ్చాక నేను చెప్పే అల్గరిథం ఫాలో అవ్వాలి. R U R ప్రైమ్ U R U2 R ప్రైమ్. మళ్ళీ నాకు ప్లస్ వచ్చింది. సో అప్పర్ రైట్కి తెచ్చుకోవాలి. ఎల్లో కార్నర్ తెచ్చుకున్నా. ఇప్పుడు మళ్ళీ అదే అల్గరిథం R U R ప్రైమ్ U R U2 R ప్రైమ్. ఇప్పుడు నాకు ఒక ఫిష్ లాగా వచ్చింది. ఇలా ఇది మూతి, ఇది బాడీ. సో ఆ ఫిష్ మూతి నాకు లెఫ్ట్ కార్నర్కి ఉండాలి ఇలా. ఇప్పుడు సేమ్ అల్గరిథం R U R ప్రైమ్ U R U2 R ప్రైమ్. సో మీకు ఎల్లో ఫేస్ అయిపోయి ఉండాలి. ఇప్పుడు నా ఎల్లో ఫేస్ అయిపోయింది. ఫస్ట్ వైట్ ఫేస్, ఫస్ట్ లేయర్, సెకండ్ లేయర్, ఇంకా ఎల్లో ఫేస్ అయిపోయింది. నా నెక్స్ట్ వీడియోలో ఈ కార్నర్స్ అనేవి ఎలా సాల్వ్ చేయాలో నేను చెప్తాను. ఆ కార్నర్స్ తర్వాత ఎడ్జెస్. ధన్యవాదాలు.